ದೇಶವ ಇದು ಜಂಗುಬಾಯಿ ಚಾನಲ್ ಅಂದು ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ నేట వార్తలకు గురువారం 10వ తేదీ 6వ నెల 2021 ఆంధ్రజ్యోతి పేపరు ఇంటర్ సెకండ్ ఇయర్ పరీక్షలు రద్దు కీత ఇంటర్ సెకండ్ ఇయర్ పరీక్షలకు రద్దు కీత అహనే వంజిన్కు మద్దతు ధర బెహే 1940 క్వింటాల్కు 72 రూపాయ పెంచేసారు. వరి గ్రేడ్ ఏ రకమున్ బెహే ఎంఎస్సి 1960 రూపాయ అనే క్వింటాల్ పత్తితును 2211 రూపాయ పెంచేసారు. అనే కంది తూరిన్ బెహే 300 రూపాయ కనీస మద్దతు ధర పెంచేసారు. అనే పప్పులకు నూనెలు గింజను యుకున్గిరే పెంచేసారు. కేంద్ర ప్రభుత్వము మద్దతు ధర 1940 ఇతక వంజిన్ కీత అనే రామగుండానికి పూనా పెట్టుబడి విధానం ఎరువుల శాఖ అయితే మత్తన శాఖ ప్రధాన మంత్రి నరేంద్ర మోడీ గ్రీన్ సిగ్నల్ సీతరింజరే ఆహనే సీతే మళ్ళా లాక్డౌన్ నేటి నుంచి నేటలు రాష్ట్ర వ్యాప్తంగా లాక్డౌన్ అమలంతా 3600 బస్సులకు కామ్కింత హైదరాబాద్ సిటీ తబే 800 సిటీ బస్సులు కామ్కింత రెండు 2021-22 ఖరీఫ్ సీజన్ తగా ఇವು పంట రకాలు బాబా పంటతోను బచ్చర్ ధర పెంచేసారు. వాళ్ళు వంజిన్ బెహే 72 రూపాయ పెంచేసారు. ఇతకే 1940 అనే సాధారణతన్ 72 రూపాయ అనే ఏ గ్రేడ్ ఉన్గిరే సాధారణతన్ బెహే 1940 ఏ గ్రేడ్ ఉన్ బెహే 1960 అనే జొన్నన్ బెహే 118 రూపాయ మద్దతు ధర యాక్చువల్ ధర 2739 అహనే జొన్నలు మల్టండి 2758 118 రూపాయ మద్దతు ధర పెంచేసారు. అనే మక్కెనన్ బెహే 20 రూపాయ మద్దతు ధర 1870 రూపాయ ధరమంతా తూరిన్కు బెహే 300 రూపాయ మద్దతు ధర పెంచేసారు. 6300 రూపాయ ధరమంతా తూరిన్కు అహనే పెసల్కును ధర 7275 రూపాయ మద్దతు ధర బెహే 79 రూపాయ పెంచేసారు. పుడుపుల్కును 6300 రూపాయ ధరమంతా అనే 300 రూపాయ మద్దతు ధర పెంచేసారు. అని సడయన్ బెహే 5550 రూపాయ ధరమంతా తానుకు 275 రూపాయ పెంచేసారు. సూర్య పుంగర్ పొద్దు తిరుగుడు పురుగుతు బెహే 6015 రూపాయ ధర మత్తకే 130 రూపాయ మద్దతు ధర కీతారు. సోయాబీన్తును 3950 రూపాయ ధర మత్తకే 70 రూపాయ మద్దతు ధర పెంచేసారు. నుంగున్ బెహే 7307 రూపాయ ధర మత్తకే 452 రూపాయ మద్దతు ధర పెంచేసారు. కారీ నుంగున్ బెహే 6930 ధర మత్తకే 235 రూపాయ మద్దతు ధర పెంచేసారు. కాపుసన్ బెహే 5276 రూపాయ ధర మత్తకే 211 రూపాయ మద్దతు ధర పెంచేసారు. ఇది ప్రపంచంలోనే వెళ్ళే సాల్పిస్తాదు మాతరి మైనలు జీన్ లూయిస్ కాల్మెంట్ ఫ్రాన్స్ దేశంలో ఉంది. ఇది మాతరి తన వయసు 122 సంవత్సరాలకు 164 రోజులకు ఇది పిస్తా
తేందాతు బోర్గిర్ ఎప్పిసవచ్చు 150 సంవత్సరాలకి ఏమైనా ఎప్పిసవచ్చు ఇంజరే అవకాశాలకు మనంత ఇంజరే అధ్యయనాలకు వెచ్చమంత సింగపూర్ శాస్త్రవేత్తలకు వెచ్చర్మంతేరు తెలంగాణ రాష్ట్రంనగా 42 మంది న్యాయమూర్తులే మందవచ్చు అయితే వైఎస్ఆర్ తెలంగాణ పార్టీ ఆవిర్భావ సమావేశం నిన్నే షర్మిలల్ హైదరాబాద్ నగా లోటస్ పాండ్నగా ఇరువలాత అయితే వైఎస్ఆర్ రాజశేఖర్ రెడ్డి సంక్షేమ పథకాలకు బాబాయ్ తీరుతారు అవుకుని అమలు కియాన్ లాసిన ನನ್ನ పార్టీ ఇరుషర్మంతరింజరే షర్మిలల్ ప్రకటిస్తా ahne జూలై 8 నేటి పార్టీ ఆవిర్భావ సమావేశం మనంతంజరే షర్మిలల్ వెశ్చర్మంత ahne పార్టీ జెండా అజెండా రూపకల్పన ప్రజలకు సలహాలు సూచనలకు వాట్సాప్నే స్వీకరణ కింతనింజరే వాట్సాప్ నంబరు 8341167093 ahne ఈమెయిల్ తున్ really reach@really షర్మిల ఇంజరే ఈమెయిల్ గిర్మంత తన స్పెల్లింగ్ REACHREALYSSHARMILA.com ಇದು యువతాయి విద్యావంతులకాయి పేదలకాయి మేధావులకాయి లాయర్కాయి పారిశ్రామికవేత్తలకు అనుభవకు రాజకీయవేత్తలకి సలహాలు సూచనలు చేయవచ్చు ఇంజరే షర్మిలల్ ఇంజర్మంత ahne ఈటెల రాజేందర్ వాతగిరి ఆహ్వానంకి ఇంత ఇంజరే వెశ్చర్మంత ఈటెల రాజేందరు 2 సార్లకు వీడతా తెలంగాణ టీఆర్ఎస్ గవర్నమెంట్ నబతి నేటివేరి పూనా పెన్షన్ సెలైంజరే ప్రభుత్వం ప్రశ్నించర్మంతర్ 3000 నిరుద్యోగ వృత్తి మరుగు తెరింజరే ఇంజర్మంతర్ ఇతకే ఎన్నికల టైంనగా ఎలక్షన్ టైంనగా నిరుద్యోగ వృత్తి 3000 క్షీంతరింజరే కేసీఆర్ ప్రకటన కీతుర్బతి నేటివేరిగిరే సీసర్సెల్లర్ మరుగు తెరింజరే ఈటెల రాజేందర్ ఇంజర్మంతర్ సర్పంచ్ను బిల్గిర్ సీసర్సెల్లర్ ఇంజరే ahne ఇವು నిరుద్యోగ వృత్తి అని సర్పంచ్కు బిల్ సియానా పెన్షన్ సియానా ఇంజరే ఈటెల రాజేందర్ డిమాండ్ కిసర్మంతర్ పరిస్థితి అద్భుతప్తకే ప్రజలు దబ్మనూరింజరే ఇంజర్మంతర్ నాకు అండగా రోత్పారర్ వాంతరింజరే ఈటెల రాజేందరు ఇంజర్మంతర్ వాయువలు 4వ రోజుకనే పిరువాయువల అవకాశం అంతంజరే 12-13 తేదీనగా సముద్రు అలర్ట్గా మందన వరదలకు వాయవచ్చు సముద్రు అప్రమత్తంగా మందనంజరే హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరిక బుధవారం నేటిగిరే కొన్ని జిల్లాలుగా భారీ వర్షం వాయవచ్చు డగురు పిరువాయవచ్చింజరే హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చర్మంత నెక్స్ట్ రఘును 14 రోజుకేమో రిమాండ్నే రొక్తారు హుజూర్ నగర్ కోర్టునగా జడ్జి ఆదేశాలకునే మఠంపల్లి మండలం గుర్రంపోడు తాండతగా పోలీసుకు పొర దాడికి తొరింజరే పొర కేసు వాడిసి విలేకరి జర్నలిస్ట్ రఘును అరెస్ట్ చేసి జైలు తగా రొక్తారు అందరు వదిలిన తొరితకే పరాన్ మనకే నాకు మిషన్ లాసి కేసీఆర్ చూడుతోరింజరే ఈటెల రాజేందర్ ఇంజర్మంతో ahne 50,000 మంది మెడికల్ స్టాఫ్ భర్తీ బతలాత ఇంజరే జీవన్ రెడ్డి ప్రశ్నించర్మంతో దండారాం రెడ్డి జర్నలిస్టు మద్దతుగా కవరేజ్ లాస్ వత్తకే కేసులకు వాడిసి జైలు తగా వాటంతటింజరే జర్నలిస్ట్ రఘును అరెస్ట్కి ఇవ్వలు తెలంగాణ ಇದು ಅನ್ಯಾಯಂ ಕೀಸರ್ ಮಂತಂಜರೆ ಕೋದಂಡರಾಮ್
విమర్శ కిషోర్ మంతో తెలంగాణ ప్రభుత్వమును ఘాటుగానే వార్నింగ్ సీత బదలితకే ఇంకే పేషెಂಟ್ಸ್ ರೋಗುಲ್ಕುನು ಪ್ರೈವೇಟ್ ಹಾಸ್ಪಿಟಲ್ಸ್ ಕೂಬು ಕೊತಾಂಗ್ ವಸೂಲ್ ಕೀಂತರು ಮಿಮ್ಮಡಿ ಜೀವೋ ಸಿ అనకి ఇంజరే బారిసి విశేషాలు పెట్టింజరే కరోనా ఫీజులకు ఇచ్చోర్ మందాన ఇంజరే మిమ్మటు ఉంది డిసైడ్ కీసి జీవో జారీ కియానా 2 వారాలకునే జీవో జారీ కియానా ఇంజరే ఆలస్యం బారి కిషోర్ మంత్రి భారతకే దోపిడీ వేలే జర్క్షర్మంత ahane ఆరోగ్య శాఖ తగ 30,000 ఖాళీలకు భర్తీ బస్కే కింతింజరే రాష్ట్ర ప్రభుత్వమును హైకోర్టు సోమవారం పరిశోధన పెరగనంజరే వీసీ యూనివర్సిటీ వీసీ మీటింగ్ మత నిన్నే గవర్నర్ తమిళసై యూనివర్సిటీగా బద్గిరి హెల్త్ మందవచ్చు సంధి అనేక రంగాలకునగా రీసెర్చ్ పెరగనంజరే గవర్నర్ తమిళసై వారంనగా పూనా రేషన్ కార్డుకు పంపిణీకి ఇంత మంజరే మంత్రి తలసాని శ్రీనివాస్ యాదవ్ ప్రకటన కీతో రేట్ పెరగసేమంతా ఇంజరే పేపర్ తగవాత నిన్నే 101 యూనల్ పెట్రోల్ రేట్ పెరగసేమంతా బీటీ రోడ్ వాడిసి వారం రోజు ఆయువకనే మొత్తం ದುಡ್ಡಂಗೆ ಅರ್ಸೇಮಂತ ಇಂಜರೆ ಇದು ವೆಂಕಟಾಪುರಂ అని కొత్తపల్లి సోన్వాల్ రోడ్ దగ్గర పూనా బీటీ రోడ్ వాడతారు 4.62 ఐటీడీఏ ఫండ్స్నే ఇది రోడ్ వాడతారు బతి రోడ్ వాడిసి వారం రోజు ఆనకనే మొత్తం ఖరాబ్ ఆత క్వాలిటీ కంట్రోల్ ఆఫీసర్లు పరిశీలనకి తెరబతి యాక్షన్ బత ఏ చర్చలు ఇంకే ఐటీడీఏతల్ ఫండ్స్ మొత్తం బొమ్మిత్ సంజయ్ మంతా ఇంజరే కాంట్రాక్టర్ ఊరైతే పీషర్ మంతర ఊరే లాభం ఊరుకునే లాభం ఆశారం అంతా బతి రోడ్డు చిన్న వెంకటపూర్ అనే కొత్తూరు బీటీ రోడ్డు నాణ్యత సెల్ ఇంజరే ఐటీడీఏతలు ఈ రాఠోడ్ భీమరావు దండపల్లి డి అహ్మద్ రోడ్డును పరిశీలనకి తెరబతి కాన్పూర్ యాక్షన్ బత ఏచలు ఇచ్చోరు అధ్వానంగా మనంతా ఐటీడీఏ కామిత్తకే చల్తక 40,000 దరఖాస్తులు తిరస్కరణాత కలెక్టర్ ఆమోదం కీతేగిరే రూపుడూరు తాను తిరస్కరణ కీతర్ శీంతమేజరే తెలంగాణ కేబినెట్ ఆమోదం ನಿರ್ಣಯ ವ್ಯಕ್ತಿಗೆ ಇನ್ಕೆ ತೇನ್ಗೆ ಮೊದಲು ದರಖಾಸ್ತು ಕೀತು ರಾಯವಕನೆ ಮಲ್ಲಗಿರಿ ಪೂನೂರು ದರಖಾಸ್ತು ಪೂರೈತೆ ಕೀಂತಾರೆ ಊರ್ಕುನ್ಗಿರೆ ರೇಷನ್ ಕಾರ್ಡ್ ಸಿಎನ್ ಎಂಜರೆ ಟಿಪಿಸಿಸಿ ಅಧಿಕಾರ ಪ್ರತಿನಿಧಿ ನಿರಂಜನ್ రెడ్డి గవర్నమెంట్ పూసుకిషన్ మంతర్ హైదరాబాదును 591 ర్యాంక్ వాత క్యూఎస్ వరల్డ్ వర్సిటీ ర్యాంకింగ్స్ నగా ఐఐఎస్సి బెంగళూరును పరిశోధన రంగంనగా నెంబర్ 1 స్థానం వాత జాతీయ స్థాయితగా ఓయితును 30 స్థానం వాత మంజూరుకు మోక్షమితకే తెలంగాణ కేబినెట్ ఆమోదం తెలుపుతావతి ఉండే గైడ్లైన్స్ డిస్ట్రిక్ట్ ఆఫీసర్స్ను గైడ్లైన్స్ ఉండే సార్కి ఇలమంతా తే इनके अप्लाई की तुरुक सीनतर की पूनूर अप्लाई की मतरूक की सीनतरिन वल्गिरे उंदी कन्फ्यूजन ते मंतर इनके पूना రేషన్ కార్డు మంజూరుకు గ్రీన్ సిగ్నల్ వాతావతి 15 రోజుల్లో జారీకి ఆదేశం రాష్ట్ర మంత్రివర్గ సమావేశం నిర్ణయం జిల్లాతగా 6,385,000 కుటుంబాలకు లాభం చేకూరంత 3 సాల్కనలు ఆతరు రేషన్ కార్డు అప్లై कीसी पूना రేషన్ పహలేంజరే बच्चों दरखास्त वातंजरे आदिलाबाद अर्बन तक 1,257 दरखास्त वाता आदिलाबाद रूरल तक 393 दरखास्त वाता बजार हरत्तूर नूर्ताबे 282 बेल तक 279 भीमपूर तक 240
బోతనగ 438, గాదిగూడ తగ బెహే 131, గుడహత్నూర్ 203, ఇచ్చోడ తగ 299, ఇంద్రవెల్లి తగ 281, జైనాథ్ నగ 443, మావల తగ 552, నార్నూర్ తగ 151, నేరడిగొండ తగ 179, సిరికొండ తగ 122, కలమడుగు తగ 489, తాంసీ తగ 182, ఉట్నూర్ తగ 464 దరఖాస్తు 6385 దరఖాస్తు వాత. లబ్ధిదారుల బచ్చురితకే 27,171. ప్రస్తుతం రేషన్ కార్డుకు 1,88,549 రేషన్ కార్డ్స్ మంతా. లబ్ధిదారుల బచ్చురితకే 6,95,000కు లబ్ధిదారులకు మంత. సూపర్ స్పెషాలిటీ ఆసుపత్రి తగ ఈసారి జిల్లా సెలక్షన్ కమిటీ ఆధ్వర్యంలో అవుట్ సోర్సింగ్ ఏజెన్సీలకు ఉద్యోగాలు అప్పగిస్తారు. ఇతకే ఈసారి 247 పోస్టుకు భర్తీకి అని ప్రభుత్వం నోటిఫికేషన్ సీతకే ఇగే కొన్ని లంచాలకు అవకతవకలకు జర్క్షర్మంతగింజరే ఐకేఎస్ అధ్యక్షుడు బండి దత్తాత్రి, సిఐటియు జిల్లా కార్యదర్శి అన్నమూల కిరణ్ వీరు సమితి డిమాండ్ కీతే రీతికి అವು నియామకాలకు చొకటి జరగన లంచాలకు నాయకనే ಬೋರ್ ఎలిజిబుల్ మంత్రి ఊరుకుని కియానంజరే తగా మార్క్ పేడ్ ద్వారానే జొన్న ఏతంతం ఇంజరే డిసిసిబి ఉమ్మడి జిల్లా చైర్మన్ కాంబ్లే నామదేవ్ ఇత్తు ఇగే రైతులకు నా సమస్యలు బాగైతామంతా అవుకుని పరిష్కారం కియాల సీఎం కేసీఆర్ తో और दृष्टि तवंत मिंजरे आहने सहकार संघम आध्वर्यंने यूरिया डीएपी एरुवुलकु समदिये मंतंगिंजरे जोन्ना ఏతవల్ బెహే జొన్న ఏతం లాసి కేంద్రం ఉంది సెంటర్ ప్రారంభం కియన్ లాసి జిల్లా పరిషత్ చైర్మన్ రాఠోడ్ జనార్దన్, ఆసిఫాబాద్ ఎమ్మెల్యే ఆత్రం సక్కు, మార్కెట్ డిఎం పుల్లయ్య, మార్కెట్ కమిటీ వైస్ చైర్మన్ తొడసం నాగరావు, ఎంపీపీ కనక మోతుబాయి, స్థానిక ప్రజాప్రతినిధులు శుక్రవారం నేటి హాజరు అంతరింజరే నామదేవ్ కాంబ్లే